สวัสดีครับพี่น้อง สิพามาเบิ่งฮ้านนี้คือขายดีแท้ เอา คือขายดีแท้ฮ้านนี้ ขายดีกว่าหมู่แท้ สวัสดีครับเงาะน้อยลูก สวัสดีครับ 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 อีหยังร้านนี้คนคือหุ่มเต็มเลย นี่เบิ่ง เบิ่งเนี่ยเลยเนี่ย ฮะ เขามาขายหยังคือขายดีแท้ เขามาขายหยังนี่ เขามาเบิ่ง ฮะ ผีขายของ ผีขายของ ป้าย อีหลีบอกเงาะน้อย เออ นี่ผีขายของ ผีขายของ เออ เฉพาะคนมุ่งหลายเนาะ ใส่เบิ่งเบิ่ง ชื่อร้านเนาะ เอ็ดดี้ อีหลี ขายของเนาะ เออ ชื่อร้านอะไรนะ เอ็ดดี้ผีขายของ เอ็ดดี้ผีขายของ เรียกว่าผีขายของ เนี่ย กูไปแล้ว โอ้ กูไปแล้ว อ๋อ คุณไปแล้ว โอ้ ไปดีได้เด้อ ไปหาผู้ใด มันเขียนว่าเป็นเอานั้นบ่สิ มึงกากปืน เออ บ่แม่นเด้ บ่แม่น บ่แม่นนั่นเด้ อิหยัง หมาฉี่ หมาฉี่ บ่ชัด บ่ชัดปานใดเนาะ บ่เครียดน้องเนาะ แล้วสอเสือบ้าง สอเสือ โอ้ สมบัติ สอเสือไง สอเสือ เอา นี่ เอาแล้ว มื้อแลงเจอกันเลย มื้อแลง ร้านเจ๊แจ๋วจี๊ดจ๊าดค่ะ ร้านเจ๊แจ๋วจี๊ดจ๊าด ส้มตำหน้าปากซอย ประตูขายบัตร ครับ โอ้ ขายไป ผู้ใดเข้ามาอย่าลืมอุดหนุนเพิ่นนะครับเด้อ พูดไง ร้านเจ๊ เจ๊แจ๋วจี๊ดจ๊าด เจ๊แจ๋วจี๊ดจ๊าด หรือว่าเจ๊แจ๋วจี๊ดจ๊าดกองกอย อันมารีวิวขายของซอยเพิ่นบ่เดี๋ยวนี้ มารีวิวละจ้า เอ้ย พี่น้อง อย่าลืมครับ อย่าลืมอุดหนุนเพิ่นนะครับเด้อ แซ่บ แซ่บ ลองเบิ่ง ดีครับ ขออนุญาตครับพี่น้องครับ ขออนุญาต เบิ่ง เคี้ยว เคี้ยวละเอียดละเอียดเบิ่ง เคี้ยว เคี้ยวละเอียดละเอียดเบิ่ง เคี้ยวเบิ่งละเอียดละเอียดเบิ่ง ยาม แต่ก็สิมาซิมสุดถ้วยบ่ได้เด้ โอ้ ครับ อันนี้คืออมไว้ก่อนนะครับ โอ้ เออ มื้ออื่นเช้า มื้ออื่นเช้าจังสิกลืนแม่นบ่เดี๋ยวนี้ อมไว้ก่อน มื้ออื่นเช้าจังสิกลืนว่าซั่น เอาครับ เอากันไหม ยังไม่ได้ โอ้ย เจ้าก็ได้เนาะเหมาะเนาะ ของกอดของแข็งได้เลย เอาโอเคครับ ไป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  เอา ขอบคุณครับ โอ้ มันไม่หยอกผู้สาว ชื่อร้าน ชื่อร้าน ชื่อร้านอีกที ชื่อร้าน ร้านเจ๊ เจ๊แจ๋ว เจ๊แจ๋ว เจ๊แจ๋วจี๊ดจ๊าดกองกอยครับ นี่เดี๋ยวสุราษฎร์เจ๊ พี่น้อง คือสิเอาเปรียบเพิ่นแท้ ฮ้านนี้เพิ่นก็อยากรีวิวคือกันเด้นี่ บ่ ร้านนี้มีผัวแล้วครับ โอ้ เอาแนวนี้ก็มี ผมมีเนี่ย ผัวเขาอยู่ไหน รีเฉพาะร้านคนโสด รีเฉพาะร้านงานคนโสดเบิ่งติล่ะ ครับ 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 ภูเขียวชัยภูมิครับ พอ พอ พอจะตัด เปิดใจแน่บาดนี้ เปิดใจแน่บาดนี้ เปิดใจสาวแต่บ่ บ่มี เปิดใจแล้วเนาะ พี่น้อง อันนี้บ่แม่นธรรมดาเด้ครับ บ่แม่นธรรมดาเด้ครับพี่น้อง ตลกอัดแผ่นซีดีเลยเด้พี่น้อง โอ้ ตลกอัดแผ่นซีดี โอ้ มันมีซีดีขี้ดักเลยครับ แต่กี้ มึงดอก มีแท้ เดา ตลกอัดแผ่นซีดี ไม่ใช่แผ่นซีดีธรรมดา ธรรมดานะครับ เมื่อก่อนเกลื่อนมากเลยครับ หลังจาก เทปผีซีดีเถื่อน ของแท้เลยวันนี้ โอ้ นี่ว่ะ เขาว่าแผ่นผี แผ่นผีนี่ว่ะ ที่มาเขาสิแจ้งจับอยู่เลย คิดว่าตำรวจเพิ่นย่างมาหันนั่นติ แม่น ฮะ ช้าง ที่เขาว่าแผ่นผี แผ่นผีนี่บ่ โอ้ แผ่นผี โอ้ แผ่นผีของแท้ เรียกอะไรครับ วงพอเฉลิมพลมาแล้วครับ อำลาเมียเขาก่อน พอเฉลิมพลมาแล้วครับ หลายวงครับพี่น้อง พิษแก้ ออกมาเลาะหาแนวกินนะครับ แล้ว นะ หาเลาะหาเล่นนะครับ ไปแล้ว หน้าเวทีตอนนี้ เราสิออกมายามโพเพดอก ยามเว้นออกบ่ได้แม่นบ่ช้าง ยามเว้นบ่กล้าออกแม่นบ่ โอ้ย ไปหยอกแล้วสิ ย่านแดด สาวน้อยเพชรบ้านแพงนะครับ มาแลงมาม่วนนำกันเด้อพี่น้องเด้อนะครับนี่นะครับ บัตรบ่ทันได้ขายเลย พี่น้องเข้ามาถามซื้อสนั่นเลยนะครับ พระเอกต้นมาแล้วนะครับ ต้นวิมลชัยนะครับ ปิดแล้วมัน หน้างานพี่น้องนะครับ มีแต่คนมาถามซื้อบัตร ขนาดล้อมสังกะสีบ่ทันแล้วเด้นะครับ เพิ่นมาถามซื้อบัตรแล้วนะครับ หน้าห้องขายบัตรนะครับ บรรยากาศช่วงประมาณ 5 โมงครึ่งนะครับ 5 โมงครึ่ง 5 โมง 23 นาทีนะครับ ตอนนี้นะครับ 5 โมง 23 นาทีนะครับ ค่ำเร็วเนาะ คราวเดียวกะ 5 โมงเกือบเคิ่งแล้วนะครับพี่น้อง เดี๋ยวรออีหล่ากับพ่อโจนะครับ หม่องนี่จอดรถนะครับ ผมบ่อยากให้ยุ่งหรอก บอก เอาโอเคไปไหม บ่อยากให้ยุ่งหรอก เพราะว่าเดี๋ยวมัน ว่าเดี๋ยว ไม่เป็นไร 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 เก็บไว้แล้ว เฮ้ย เหลือผมจะได้ออกข้างนอก เป็นตาออนซอนนำเนาะพี่น้อง เห็นคึกคักแนวนี้เนาะ เป็นงานแรกของชัยภูมินำพี่น้อง เวทีแล้วแล้วพี่น้อง เวทีเสร็จเรียบร้อยนะครับ รอแต่เอฟซีเฮานะครับ มาม่วนนำกันมาแลงนะครับ บ้านหนองสองห้องนะครับ 5 โมง 24 นาทีนะครับ ตอนนี้นะครับ มาม่วนนำกันหลายๆ นะครับ บรรยากาศคึกคักหลายนะครับ คึกคักแต่เมื่อวานเลยเด้พี่น้อง ปานว่างานบุญงานวัดเอาโลดนะครับ ปานว่างานวัดเอาโลด อิงออน 100 ชุดนะครับ หกก้อนใหญ่นะครับ 200 บาท ได้บัตรคอนเสิร์ตฟรีหนึ่งใบนะครับ แม่นผู้ใด เห็นพี่น้องทั้งภูเขียวเบิ่งหลายอยู่เด้นะครับ ในไลฟ์สดนะครับ เห็นพี่น้องทั้งภูเขียวเบิ่งหลาย เพราะฉะนั้นฟังหรือว่าได้เบิ่งคลิปนี้แล้วรีบมาเลยนะครับ พี่น้องนะครับ ฟ้าวมาเลยเด้อนะครับ ขอบคุณหลายๆ นะครับสำหรับคลิปนี้นะครับ เดี๋ยวพ้อกันเนาะนะครับ คลิปหน้านะครับ เดี๋ยวช่วยทีมงานน้องมอมี่ยกของก่อนนะครับ